ঋতু হে বসন্ত, রাতি হে ফাল্গুনর। ঋতু হে বসন্ত, রাতি হে ফাল্গুনর। সাতয়া আসে ফুল মুঙে মোর, সাতয়া আসে ফুল মুঙে মোর, যৌবন মোর কুমারা। 300 বছর ধরিয়া গাছ লাগেয়া করাপুকর পূর্বপুরুষে এ বিশাল জঙ্গল এগর উৎপত্তি করলা। কিন্তু 7 বছর আগে ডাঙর ভয়াবহ অ্যাক্সিডেন্ট আহানাত করাপুকর আস্তা পরিবারহান নির্মূল অইলা। উতার মা জিংতা অয়া থাইলতাই করাপুক পরিবারর লমইলগা মেরিকগ জেমস করাপুক। আর এরে 7 বছর ধরিয়া খেয়া না হেয়া, হবাই না গুঞ্জিয়া গাছ রুইতে আছে আর বন এহানর হাব্বি জন্তুরে তা তার নিজর পরিবারহানর সাজানির নিং করতে আছে। জেমস জরমতই কালার ব্লাইন্ডগ। তা সাধারণ মানুর দেকি হাব্বি রং নাও দেখল। কিন্তু কালার কারেক্টিং চশমাহান পিদানির পরে কনাক্ত যে রোশনি সাপা সাপা জঙ্গলহান দেহিয়া আহেছিল, উহান রঙিন মধুময় ত্রিভুবনহান অয়া উঠিল। উদিনেত্তই আজি পেয়া তা এ চশমাহান না খুলেছে। তার চরম হারৌহান এহানাতে যেবাকা তা এরে মাতনেই প্রাণী এতারে মন ফকয়া সেবা করের আর খেয়াল থর। তানুরে সুস্থ সবল আর হারৌ অয়া খেলতে দেখলে তার হৃদিগ তৃপ্তি পার, আর তার এরে শুভকর্ম এতার মাধ্যমে তা তার পূর্বপুরুষরে তর্পণ দের। এসাদেই অইতে অইতে অজান্তে তা দেশহানর হাবিত্ত ডাঙর privately owned forest রিজার্ভগ স্থাপন করল। এরে পরিবেশহানর প্রতি একাগ্রতা আর জন্তুর প্রতি বানা এতার কারণে কম সময়েই তা রাষ্ট্রপতির মা ইয়াম্পা থাকাত পেইল। কিন্তু শনির দশাহান উবাকাই আহিল, যেবাকা তার জঙ্গলগর তিনগো জন্তু গম্ভীর নোয়ারাহানর শিকার অইলা। চিকিৎসাহান হুদ্দা রাশিয়াতেই, আর উগিরে জিংতা করানিকা বুলিয়া বাস, ট্রেন, ফ্লাইট মিলিয়া মোট 9 দিনকার পথগ করাপুকে তৈ করল। কিন্তু তাহান হপনেদেও না খালকরে থাইব যে মুঙেদে কিহান অইত। দুহান জিনিস কোনোদিন কোনোগরে বাগিয়া নাও আহের। আহান অইলতাই বৈচালহান, আরাক আগো অইলতাই এলএইচ হেনটক। আর এলএইচ হেনটকর হাবিত্ত মারাত্মক আর খাস মানুগো, যেগই হেনটক সিলেকশন এক্সামহান সাত খুরুম হুনার অক্ষরলো পাস করিয়া হেনটক আর্মিহানর মূল দানবগ অয়া উবা অসে। উগো অইলতাই ভদ্র মানুষ। ঠিকই হুনলাই, গরতাই তাবিজ, কবজ, কবিরাজ দেহেয়া নারিয়া, এ নাঙ এহান থসিলাতা, যাতে কমসে কম নাঙ এহান অইলেও তারে সভ্য সরল করে পারক। করাপুক আর ভদ্র মানুষর দুশমনিহান 18 বছর ধরিয়া, আর এরে 18 বছরর দুশমনিহানে আজি জমিয়া থসি হাব্বি বাত বাগতইহান। এ মহাচণ্ডাল এগো বছর আহান ধরিয়া দেশহানর হাবিত্ত উত্তীর্ণ তিহার জেলে আসামিগো অয়া আছিল। তারে চারি খুরুম ফাঁসির সাজা হুনানি অসে, যেসাদে আকসাদে করিয়া যমরাজার আঁখিত তুলি ছিটেয়া প্রত্যেকবার জিংতা অয়া নিকুলিয়া আহে, আর এগো বারো নুকুলিয়া আহেসে। আর এবাকার নুকুলানিহানাত্তে হাব্বিতা তহস নহস করানিত লেপসে। গাছ, জন্তু, জানোয়ার, এমনকি পকমাকর পেয়াও না এরা দেহে দানব এগই। তার আখ্যানে উদ্দেশ্যহান যে করাপুকর জঙ্গলগর নিংসা কারতারা হাব্বি বস্তুরে নির্মূল করানি। এরে অকরেসে মহা উৎপাত এহানর পিঠিত, আর দেহরাই বিনাশ এহানর মূল মারাগো অইলতাই প্রদেশহানর হাবিত্ত মারাত্মক gangster plus drug Lord LH হেনটক, আস্তা নাংহান লালহরি হেনটক। হুদ্দা 9 দিনকার ভিতরে আস্তা জঙ্গলগ তহস নহস করিয়া এ জাগাহানাত তা তার কুকীর্তির খুঁটিগো গারানিত লেপসেহান। মদ, গাঞ্জা, হিরোইন, বিড়ি, সিগারেট, লাঙ্গি, গরা, এমনকি বাংলা মদও না এরা দেহে। এমন কোনো নেশার দ্রব্য নেই যেটা তার লিস্টে বাদ পড়েছে। মাততে গেলেগা এতা হাব্বিতা আকসাদে উদ্ঘাটন করে দেছে। তার personal security guard গিরক ডিফেন্ডার অজারমা এহান হাব্বি হারপাসি যে তা কোনোদিনই আঙেই না পিদের, যাতে তার গারি মগজ হাব্বিতা ঠান্ডা থাক। আর কোনো কর্ম আহানাত আঙে পিদিয়া যানি উহান তা লেইহান মনে করের। নেশার কারবার এতাতে ইমে মানুর আহিত নিজর ছবিগ পরিষ্কার থনিকা। আসল কামহানতে টিকিগত্ত জিঙে কালাহান। Skin smuggling, animal trafficking, আত্তির দাঁতর লেনদেন, এমনকি লমনির পথে আসি জন্তুর ইলিগেল ব্যবসা। আর এরে কালাবাজারি এতার মারপথে তা কোটি কোটি টাকার সম্পত্তির হপন দেহের। এগই উরে মানু উতার হুক্কাং কঙ্কালর মিউজিয়াম আগৌ গরাছে, যেতাই করাপুকর অনুপস্থিতিতে জঙ্গলগ কাপতে আপত্তি জানাহিলা। আর এরে 9 দিনকার ভিতরে করাপুকর আস্তা জঙ্গল এগরে কাপিয়া জীবনেই রাংখাং শ্মশানঘাটহানাত পরিণত করে বেলল। যে মানুগই তিনগো জন্তু বাঁচানিরকা 9 দিনকার পথ ধরিয়া আহেছিল, উগই এহান হার নাপাসে যে এবাকা তিনগো নাগই মাততে গেলেগা মোটামুটি 30,000গর গজে জন্তু স্বর্গবাস অসি। এরে বেদনাদায়ক পৌ এহান মস্কো এয়ারপোর্ট ফৌনির ঠিক 15 মিনিট পরেই পেইল। এরপরেতে কিতা, বজ্র গজে মন্তার মুরগত পড়িল, আর জাংহানাত্ত মাটিহান সেসিল। তা এমনভাবে দাবদানি অকরল, যেমন কি তার পিঠিত পাগালা বাঘ আগ তাল করিয়া পড়েছে। মিচ্ছেলাহান সময় নষ্ট না করিয়াও তা return ticket book করল। আর 2 মিনিটও না লাগিল দেশে ফিরিয়া আহানিহান লেপ করতে। মুরর গাম জাঙে বেলিয়া দিশাহারা অইয়া তিন তিনহান ফ্লাইট পাল্টেয়া মস্কোত্ত ইস্তানবুল, ইস্তানবুলেত্ত দুবাই, আর দুবাইত্ত কলকাতা। বারো কলকাতাত্ত ট্রেন ধরিয়া জেনারেল ডাব্বাত হমিয়া আগরতলাত আহিল, আর আগরতলাত্ত সুজা তার গরর পথ ধরিয়া কৈলাসহরে আয়া পৌইলগা। হাদিত মনর অনুভূতি প্রকাশ করানিরকা শব্দর প্রয়োজন না পড়ের। ওহারকা খানি সময়রকা মি মৌন অয়া থাইতু। জেমসে হবাকো হারপেইল যে এলেই ছেন্টকর লগে থেং না দিতে তারতা কার্পাং লাক লাগতই। টেলিফোনে টটরানির পরেই যেমন জেমস করাপুকর ব্যাটারিগো full charge oil. তার মুরগর তার সিরিয়া যুদ্ধহানরকা সালইয়া এলেই ছেন্টকর গরগর মা রুয়ানা দিল। কিন্তু পথগর বুকগত আসন পাতিয়া এরে আহিত রকত নি দানব এগো আগেত্তই বাসিয়া আছিল। এরে 18 বছর ধরিয়া চলিয়া আহেছে কৌলি এহান আজি কোনো অস্ত্রলো নাগই, বরং hand to hand কমব্যাটলো লম করানির পথগো ধরলা। পরিস্থিতিহানর হাবভাবহান দেখিয়া সরকারি রেফারিগই হাব্বির আগে নিজর ঠইগো বাঁচানিহান উচিত নিংকরল। কিন্তু তা এহান হারপাসে যে দগিত্ত কুনোগো যদি মরতারা, তাইলে তা তার চাকরিহান দনিত পড়তই। ওহানে তা আগেত্তই অ্যাম্বুলেন্সহান আনিয়া আহেছিল। আর তরাক করেই তা এ মারামারিহানর বিবরণহান ডিফেন্ডার অজারে বাগেইল, এ আশায় যাতে কৌলিহানর কোনো সমাধান নুকুলক। যেসাদেই ডিফেন্ডার অজায় এ পৌ এহান পেইল, তার হারৌর কোনো ঠিকানা না থাইল। আজি করাপুকর মরণহান একদম লেপ অইল। নাহাকখান সময়ও না মাং করিয়া দুয়ার বাগিয়া অইলেও কৌলিহানর আপডেটহান এলেই চরাং বেলল। এ পৌ এহান পানির পরে হারৌ অয়া নাচানির জাগাত তা উল্টা জবর অয়া চলিল, কারণ করাপুকরে তা তার নিজর আতহানলো মারানি মনাছিল। ভদ্র মানুষে কামহান আটানির আগেই তা তার নিজর আতহানলো জেমসরে মারিয়া টুকরা টুকরা করিয়া তা তার মিউজিয়ামগত হাজানির উদ্দেশ্যে মারামারির জাগাহানাত ড্রাইভার সিকিউরিটি ছাড়াই রওয়ানা দিল। আর এগদে জেমসে নিজর জানগো কচুপাতাহানাত থইয়া নিংসা মাঙয়া লাগাত থেঙসে। এহানর কোনো আন্দাজা নেই অইয়া যে তার মুঙেদে হাবিত্ত ডাঙর মরণহান বৌরুল্লিগর সাজানে ফারিয়া আহের। আর তার পিঠিত তার সৈন্য হাবি জেমসরে মারিয়া তার শ্মশান আরতিহান দেনিরকা ফুল স্পিডে আইতারা। ध्यान दें, मिस्टर एटम ने हाईवे को पूरी तरह ब्लॉक कर रखा है। सभी ड्राइवर तुरंत अपने वाहन रोकें और सड़क किनारे खड़े हो जाएं। NH 82 को मिस्टर एटम ने पूरी तरह ब्लॉक कर रखा है। मिस्टर एटम ने पूरी तरह ब्लॉक कर रखा है। मैं दोहराती हूँ, मिस्टर एटम के आदेश अनुसार NH 47 पूरी तरह बंद है। मिस्टर एटम ने हाईवे को पूरी तरह ब्लॉक कर रखा है। दोहराता हूँ, सभी वाहन पूरी तरह बंद है। कोई भी आगे न बढ़े। सुरक्षा के लिए बाहर न निकलें। ओवर। Attention all units, we've got an officer in need of assistance. Gunfire reported in. হুনিয়া আসি যে যমরাজা যেবাকাই হলিডে থার, তার হাব্বি কাম তার চরম পড়ুয়াগরাং সিলকরের, যেগ ইলতাই মিস্টার অ্যাটম। জেমসে আগেত্তই হারপাসিল যে ভদ্র মানুষরে বারোটা বাজানির কা তা আখুলাগই কাফি। বাট এলেই ছেনটকর বরযাত্রীরে সামালানির কা তার তা মিস্টার অ্যাটমর দরকার আসিল। আর সিনারিহান এসাদেই অর যেবাকা স্টেট লেভেলর গুন্ডাগো ন্যাশনাল লেভেল গুন্ডাগর লগে ফংনা ফংনি অর। অ্যাটম তে এহানাতেই মুরগ খারাপ অসে যে তার রাষ্ট্রীয় স্তরর কাম বেলিয়া এরে মামুলি কাম এতাত হমানি লাগিল। ওহ প্রভু, আগদে হবা ইল, গজেদে নিলেগাতা, তলেদে থাইলইসতে মোরে শান্তি না উঠিলইস। আরে রে, কাতকরুরি সেলকমে সিটি গজেদে থাইয়া পিয়া বলেইস। কই, দোগনা পেরেতগো, চাপ দে। অমলকরা, কুঙগদে তনু কলিল গাগো, হই মা। এবাকাতে ভগবানও মোরে রক্ষা করে নারতই। বছরে ঠান্ডা করানির একমাত্র উপায়হান এরে বিড়ি দিয়গি।